พี่น้องเอ้ย เปิดภาพเปิดคลิปออกมาตอนเช้าๆ เนาะ กำลังว่าสิเตรียมไปงานดองแน่ แล้วก็ไปส่งลูกไปโรงเรียนแน่เนาะ บัดนี้คือสิไปบ่ได้แล้วพี่น้องเอ้ย ฝนตกแต่เช้าเลย ตกแฮงเติบได้พี่น้องเอ้ย เนาะ ดินเฮากะจนเจือนไปเบิดเลย กำลังไปหาช่างเมื่อวานนี่เนาะ หาช่างเพิ่นมาเบิ่งอันเฮ็ดหางดินให้เนาะ เฮ็ดหางดินให้ที่ว่าให้มันตกลงไปทางอื่นเนาะ ให้มันไหลไป ยังบ่ทันได้ตกลงราคงราคากัน ยังบ่ได้ปรึกษากันว่าสิเฮ็ดจั่งใดเอาจั่งใด หากะถามให้เพิ่นมาเบิ่งก่อนเนาะ บัดว่าทางนี้ลงได้ โอ้ย พี่น้องเอ้ย น้ำไหลลงเนาะ แฮงเติบอยู่เลย ไปกินลาบซี้นนะเตอว่ะ เมื่อกี้ว่าสิไปส่งลูกไปโรงเรียนเลย ไปอันงานดองเลย ทันได้ไปอยู่เนาะ โอ้ย เตอชวนไปเลย พักก่อนลูก นี่พี่น้องเอ้ย กำลังให้เพิ่นมาเบิ่งอยู่ โอ้ย เบิ่งแน่ ไปเบิดแล้วอันนี้เนาะ ว่าสิเฮ็ดอันใส่ค่าหางดินลงมา ให้มันวิดอันดินที่เฮาดันขึ้นมานี่พี่น้องเอ้ย ดินที่เฮาสุกขึ้นมามันยังใหม่อยู่ เพราะว่ามันใหม่แล้วดินมันสิ ฝนตกลงมาแล้วมันสิยุบลงมาเนาะ ฝนก็ตกสองรอบนี่แหละเนาะ ปีนี้กะ โต ตอนนี้ก็เป็นเดือน 4 แต่ว่าฟ้าฝนก็ตกลงมาเนาะ พอให้ซุ่มให้ต้นไม้ต้นตอกซุ่มพี่น้องเอ้ย แต่ว่ามื้อเช้านี่ก็ตกแฮงพอสมควรอยู่ได้ผู้ หันมาเบิ่งทางนี้ อ๋อ น้ำอยู่ทางบ้านเนาะ น้ำอยู่ทางบ้านอยู่วัด ไหลลงมาไฮ่นาพี่น้องเอ้ยพุ้นนะ อู้ หลายเติบเนาะ มึงแน่ อู้ เดี๋ยว ซุ่มเย็นแล้วบาดนี่ โอ้ ไหลลงไฮ่ลุ่มนั่นต่อ ตอนฝนตกเมื่อกี้นี่แม่เตอร์ก็บ่ได้ถ่ายให้เบิ่งเนาะ หลังโอกโอกอยู่ มันเสียงดังโพดพี่น้องเอ้ย โอ๊ย ไป ให้เตอร์ชวนไปดอกนะ จักสิไปส่งโรงเรียนนี่แท้ ย่านทางเปื้อนเนาะ เพราะว่ารถจักรเด้ มันพอดีมื่นพี่น้องเอ้ย จักสิได้ไปบ่ได้ไป บางทีก็สิขอลาสาวครูเพิ่นแหล้วเนาะ เพราะว่าเฮาไปก็ย่านล้มหลายคน ไปงานดองก่อน ไปผูกแขนก่อน บัดนี้ฝนหยุดแล้วพี่น้องเอ้ย กี้ว่าถ้าฝนหยุด ฝนตกแฮงเติบเนาะ เอา ตัดภาพมาอีก วันนี้มาทางเฮือนดองพี่น้องเอ้ยเนาะ เอ้ย ไปยัง อ้า หมากน้ำมดลกแท้นี่ หอมย่างเนาะ หมากน้ำมดอันว่า รุ่นตะกี้ได้นี่นะ หมากน้ำมดลาวเขาได้นี่ ลกเลย ไปย่างไป ไปเข้าไปลูก โอ้ย พายกระเป๋ามา คือสิไปบ่ได้ดอกลูกเอ้ย ขนาดขี่มานี่ใกล้ๆ เมื่อลุยๆ รถก็ได้ ถือเอา เมื่อใดนาง ไปชม ไปเวียดแท้นี่ ไปพุ้นบ่ อยู่เชโน่พุ้นบ่นี่ฮะ ช่องสิไปบ่ได้ดอก เมินชับ ใช่เฮ้ย คือชะม้อยชะมีอยู่แท้ บ่ได้มีตู้มีตี้บ่ ตู้ ตู้น้อยเป็น เออ ไป ชุบๆ เบิ่งเงินเบิ่งคำก่อน เอ้ย เงินคำก็บ่เหลือถุงเลยพี่น้องเอ้ย เดี๋ยวนี้นะ ช่วงนี้นะ มีแต่ดอกแต่บุญเด้ เบิ่งก่อน ยัง เอาบ่ ไป กลับมาพี่น้องเลย ไปเด้อ ไป มาใส่ถุงมาเรื่อยๆ มาเพื่อเอาไป แม่เอ้ย แม่ แม่เอ้ย แม่ โทรมา เอามาจิ้มให้น้ำป้านะ ไป โทรมาแล้ว บ่มีเน็ต เอาล่ะ โทรมา บ่ฮับเด้อ บ่ฮับ เดี๋ยว เดี๋ยว จ้าโทรมายังไง เราข่าวเรามาแต่ว่าเราบ่เห็นเขาจ้ะ แป๊บหนึ่ง เอ้ย พ่อจะว่าโทรมา ตัวเล็กนี่เลย ถือไปเลยเด้อ ไปผูกแม่ผูกแล้วได้กินนี่ พอดีเจ้าโทรมาแล้ว เดี๋ยวว่าสิรับ เดี๋ยวมันบ่มีเน็ต สบายดี โอ้ย สบายดี นักเรียนเพิ่นกะ ยังเคยไปนั่น อยากเมือ จะว่าอยากเมือ จักเอาหยังเด้ เออ เอาเบียร์มาให้กินนั่นแหละ ถ้ากินเบียร์เลย เออ บ่กินดอก บ่ต้องกินดอกเบียร์แล้วลูกวะ อย่าไปโชว์ลูกบ่ได้บ่ลูก ไปไปเสียไป ไปนั่งโต๊ะเพิ่นไป เออ นั่งเพิ่นนะไป เออ เงียบเหงาเนาะ มอยมีอยู่ ไป มาพี่ มาพี่ เออ บ่ได้ติ หลายบ่อนโพดบ่ ไป แม่น้องเชอเพิ่นผูกก่อน ไป ไปนั่งโต๊ะบ่ลูกไป เออ นั่งโต๊ะบ่ได้นำมือนางผมไป บ่กัน เออ มานั่งถ่าเด้อ บ่กินเพิ่นยังบ่ได้เอาวะ เปียกแท้เฮ้ย เอามาเด้อเดี๋ยว มันเปียกแล้วหำ ฝนตกกะคือมาแต่เช้าแท้คนกันเนาะ จนเบิด คนคือมาแต่เช้าแท้ฝนตกกะบ่ จนเบิดไวแท้ เฮ้ยเนาะ ว่าก็สินั่งถ่ายอยู่นี่นะมื้อนี้นะ เออ มีแต่เอาให้โลดติ เออ โดย พักก่อน หาโต๊ะให้ลูกก่อนเบิ่ง ยังนับบ่ เฮ้ย จ้าก็ลูก เอาแม่ลูกน้ำปลา เออ เอามาให้เตอร์นี่ เอาไป ไปแม่ไปดู เอ้ย มีแกงเฮ้ย ดีได้จำป่อน เออ โอ้ย ขอบใจ พิเศษเลยนะ มันติ๊บไปเลย ติ๊บเตอร์ แต่ก็เอามาเป็นถุงไว้ แม่งก่อนเขานอนขาแม่ ไอ้เตอร์ใช่ไหมติ เอากินข้าวเหรอ บ่ เขาย่าน ขายโต๊ะมัน เขาย่าน เออ เขาย่านเห็น เออ เด้อ เชิญเด้อ เชิญเด้อ เขาย่านเห็นเขาบ่เอิ้นเด้ ตกใจบ่ เออ มา มา สันเข้ามา มา แม่น้องนิวเพิ่นกับสาวไล่พี่น้อง เข้าก่อนลูก ตกใจ เข้ามา พางอกได้ เบิ่งแน่ สภาพลูกหลานยังสิอยากเข้ามาอยู่ เมื่อยแล้วนะ เจ้าภาพบ่เอาได้เนาะ เจ้าภาพเขายังไงนี่ มา มา เข้ามาพี่ เว้าหลายเรื่อง สะน้องให้พายเว้าหลายเรื่องนี่นะ ให้พายเว้าหลายเรื่องนี่ เอาลูก มาเลย เอามากินข้าวบัดนี้พี่น้องเอ้ยเนาะ เป็นลาบยังบ่ได้ เป็นลาบยังบ่ได้ ได้แกงมาให้จำป้อนลูกก่อน ให้ยอมกินไปว่าถ่าลาบนะ มาสวยโพดเนาะ ฝนตก เพิ่นว่าเพิ่นสิได้อีก ลาบบ่ทัน ทำแต่แกงป้อนลูกอะ กิน มาแล้วตู้กินข้าว เอามาตู้มา กิน กิน เดี๋ยวง่ายกินดิ จำป้อนลูกแหละ แม่อยากกินยา ลูกเราบ่กินยาติ แม่ยังกินไม่ขึ้นนี่ ลูกเราบ่กินยา แม่สิกินบ่ เอ้ยเนาะ พ่อให้ลูกกินจำลูกก็หิวก็ติ ลูกนะ หิวแท้ มา โต อยู่ดีได้หมักสะดีมาให้นึงนี่ อ๋อ ใครอยู่ดีนะ เออ เขาแม่นั่นเด้อ ใจเด้อ ผมมีกระติกสอง ใช่ อัน เขาแม่เปลวเด้อจ้ะ ไปนี่บัวตั้ง เออ ยังบ่ได้มาบ่ ไปส่งลูกบ่ อ๋อ ไปส่งลูกไปโรงเรียนบ่ ไปพ่อน เออ แม่อยากไปโรงเรียน ว้าวไปเลย อันนี้แม่ออกไปเขาก็สิไปแล้ว แม่อยากไปได้นี่ มื้อสุดท้ายได้เห็นข่าว ไปคนละคันบ่จ้ะ ไปคนละคันบ่ ไป เออ มันจะได้หมักสลีมาให้ เนาะ เนาะ อาชิ้นบ่มีนี่ กินโทษน้ำ ลูกก็อยากกิน แม่เรายื่นให้ยังบ่อยากเอา เออ ลาบบ่พอ ลาบบ่พอ มาสวยโพด ฝนตก บ่ทันลาบ เอ้า กินลูก มื้ออื่นฝนตกมาบ่ได้ว่าซั่นเลยนะ มา มาบ่ได้ อันนั้นจะว่านะ กูฝนตกกับคนอื่นขึ้นมาแต่เช้าแท้วะ เอาจังเขามาก่อนฝนตกบ่ได้ เออ ก่อนก็มืดชุ่มได้เนาะ ต้องหางมกะปูเท่านั้นแหละ ดินได้บางเฮียนมาได้ก็ได้ กะปูแซวอยู่ ปูน้องอยู่ กินมากินใจ ได้ลูกอ่ะ แม่ ไปสัตว์ เดี๋ยวกินข้าวกินน้ำก่อนพี่น้องเอ้ยเนาะ เดี๋ยวกินไปก่อนหน่อยนึงเนาะ แล้วมาต่อคลิปให้เบิ่ง แบ่งให้ยังเอาถ่าละนี่ว่าไปยะ เมินกับยามันดิ ไปโลดเมินกับยามัน เออ แล้วแล้วพี่น้องเอ้ย วันนี้เนาะ ทางในแม่ตู้บอกนะ ไปโลดไปโรงเรียนนะ เมินกับยามันแล้วว่ะ พลิกรถไหม มีต้นขามใหญ่แท้เลย เอ้า ฮะ ใช่ปะ โอ้ย อยากที่บ่อยนี่เฮือนน่ะเติมนี่ ยังไม่นี่อยู่ หลายยังเนาะ ไปย่างย่าง ไอ้ออกเอาถุงไหนตะ เดินนะกวดได้ใช่เฮือนได้หนาอีดกแท้ โอ้ย มันหมดนะ สองต้นผู้ได้อยู่นี่ เอาจับเจื้อถุงนะลูก กระเป๋านะ คนกำลังมากับมีพี่น้องเลยเนาะ ผูกแล้วกับมึงอะ เดี๋ยวได้ลูก พลิกรถก่อน ใช่ 10 พันเนี่ย บัดฉายฮอดเช้าผู้ ใช่นะ ว่าไปนำโทรศัพท์ตัว หาแล้วมากิน กันแล้วนะ หากินแล้วนะ ตู้เราไปหาเห็ดบดแล้วนะ ฝนตกเลย เห็ดบดออกเลย ไปมันได้จังชื่อกิน เท่ากับ 8 ปี แบบ 4 9 ปี 9 ปีไหน เกิดมื้อเดียวกันว่ะ เกิดมื้อเดียวกันไงก่อนวะ 9 ปีก็ 8 ปีอยู่ เล่นมุมเล่นมุมมันสิ เออ ไปไป เล่นงามมันกับแม่นแล้วแหละ เอารถไป พี่ด้วยหมานะครับ ไป มาเฮือนซ้ำพี่น้องเอ้ย บ่ได้ไปฮอดโรงเรียนซ้ำเนาะ เอ้ย ทางเปื้อน ขอลาสาวครูแล้วมื้อนี้ ไปบ่ได้ มื่น ขี่ไปนำกลางบ้านก็ยังมื่น มื้อนี้น้ำอ่างอยู่ มื้อวันจันทร์จังไปเนาะ โอ้ย น้ำน้ำนี่กับมึงแน่ ของแต่ฝนตกลงมา เป็นอ่างเลยพี่น้องเอ้ยเนาะ ตะกี้เป็นอ่างไปฮอดพุ่นแหละผู้ ทางแมงเตอร์เอาถมสองรถ เข้ามาอีกรถหนึ่งคือสินั่นอยู่ทางนี้กะ เห็นบอกไอ้น้อยนะ น้ำท่วมเมื่อกี้นี่นะ น้ำท่วมหลายแล้ว เบิ่งหั่น สอง สี่ หก แปด 10 เออ เห็นอยู่แม่นี่ ไก่น้อยน้ำไหลไปเมื่อกี้นี่นะ เปียกเบิด พาลูกตากฝน เบิ่งหั่น ครบอยู่บ่ ตัวนี้แปดโต กงวานนี่ สอง สี่ หก สี่ หก แปด เออ สอง สี่ หก แปด เออ กี่บาทดูเฮียเลยนะ ปรุงไก่พันธุ์เพิ่นมื้อวานนี่ ไก่พันธุ์ไข่ที่เฮาซื้อมาเลี้ยงอะพี่น้อง มันปะให้มันเบาะเนาะ ยังแม่นึงบัดนี้ ไข่บักดู เปลี่ยนเสื้อบ่ลูก ย่านล่มติ บ่อยากไปย่านล่มบ่ ย่านล่มก็ย่า มือใหม่ไปซะ เอา เปลี่ยนชุดไว้ไปซะไป ให้เตรียมชุดให้จับเจือน่ะ ไม่ไปครับ ไข่ก่อน ใส่ชุดงามนี่นะ ชุดงาม บ่ ชุดงามใบใส่ไปโรงเรียน มีแต่เสื้อตัวเก่า บ่ได้มีเสื้อ เอาไป เข้าไปเด้อ เอาไว้ซะเด้อลูกเด้อ อ้ายไปไล่อยู่อ้ายเนาะ เพราะว่าไปหั่นเดี๋ยวส่งเพิ่นเข้าโรงเรียนเลย อ้ายเตอร์พี่น้องเอ้ย ส่งเข้าอยู่หั่นเลย มันใกล้โรงเรียนเด้ หม่องที่เฮาไป น้องตาเพิ่นไปบ่ได้ ทางมื่น คำว่ารถใหญ่ยังว่าไปได้เนาะ เฮ้ย พอดีให้พักจุ่มนะอันนี้ เปียกแล้วจักหามไก่แม่ขังไว้นี่ เบิ่ง เข้าเบิ่งไก่ก่อน ไก่แม่พักอยู่นี่ ตกห้ามเปียกแล้วจักมื้อเช้านี่ลืมเบิ่ง จะเอามาเฮ็ดข้างหมกบวบไปแล้วจ้ะ หาไม้มาเฮ็ดข้างหมกบวบก่อน สะดุกแล้วไปโรงเรียนมื้อนี้ เออ เนี่ย เอากระซับกวดไว้มื้อน่ะ ให้มันเปียก เปียกเนาะ อยู่ จุ่มไม่ได้มัน ผักหญ้าทั่วทาง ไปหาไม้มาเฮ็ดข้างหมากบวบก่อนพี่น้องเอ้ย มามัดใส่น้ำนี่แหละเนาะ อ่ะ ยอดงามซะ กำลังเป็นยอด หมากบวบกะยังทุ่มอยู่ สู้งามครับ เปลี่ยนนะบ่ เปลี่ยนนะบ่เสื้อนะ เป็นจั่งใดเนาะ ช่างเพิ่นกะ ว่าสิมาเฮ็ดอยู่บ่ ที่ใดมื้อนี้ เบิ่งก่อน โทรหาลาวอีกก่อนพี่น้องเอ้ย เฮ็ดบ่ได้ได้นี่เนาะ ช่วงหน้าฝนนี่ นี่ยังว่ามันตกเทื่อเล็กเทื่อน้อย ตกมาอีกนี่พอแฮงแล้วเนาะ ตอนนี้ยังพอไคอยู่ เพราะว่ามันบ่แม่นหน้าฝนปานใดเด้ เป็นหน้าแล้งเนี่ยมันสิตกกะธรรมดาอยู่ แต่ว่าหน้าฝนนี่บ่ได้แล้ว ดินน้ำนี่แมงเตอร์เอาขึ้นมาถมมื้อนั้นโลด เถิกไปเบิดเลย ฝนตกมื้อเช้านี่ โอ้ย สิไปหาหน่อไม้บ่เนาะ หรือใดดี บ่ได้ไปส่งลูกกับพี่น้องเอ้ยเนาะ ฝนหยุด ไปซั้นเดี๋ยวแม่เตอร์สิลาพี่ลาน้องเด้อ ไปพ้อกันอีกคลิปหน้าพี่น้องเอ้ย คลิปนี้จบคลิปก่อนเนาะ บ่ได้ส่งไอ้ต้าไปโรงเรียนซ้ำ ฝนตกทางเปื้อนพี่น้องเอ้ย เมินถนนน่ะ เปลี่ยนชุดเลย อ๋อ ไวแท้ คำว่าบ่ได้ไปโรงเรียนน่ะ มันเปลี่ยนชุดไวแท้อันนี้ มื้อนี้เห็นบ่ มันสิจบแล้ว เฮ็ดหยัง ถามเบิ่งซื่อ ย้อนว่า เพื่อนยังไม่รู้ว่าจบที่ก่อนแบบ โย จบแล้วเหรอ เฮ็ดได้ซะ ไปดองก็มาเลย ว่าสิไปส่งลูกไปโรงเรียนก็บ่ได้ไปเลย เพราะคน เพราะทางมันเปื้อน ฝนน่ะเซาแล้ว แต่ว่าทางน่ะมันเปื้อนลูกเอ้ย ฝนน่ะตกเซาแล้ว โดย ฉันกับบักหล่าไปอยู่นำอันนั้นเด้อ ไปอยู่นำป้าเด้อ อีแม่ไปหาหน่อไม้มาแกงเด้อซะเด้อ น่ะ ฝนตกก็ไปหาหน่อไม้ก่อน ชุ่มๆ ได้นี่เนาะ บดจับบรรยากาศกะ ตามทุ่งไร่ทุ่งนากะคือสิบ่นั่นดอกพี่น้องเอ้ย มันบ่ฮ้อนแดดเนาะ สำบายอยู่ ฝนตกกะ ไปซั้นเดี๋ยวลาพี่ลาน้องเลยเด้อ แม่เตอร์ก็ได้ ไปพ้อกันอีกคลิปหน้าเนาะ คลิปนี้กะมาถ่ายบรรยากาศ อยู่เฮือนอยู่ซาน ฝนตกแต่เช้าพี่น้องเอ้ย น้ำอังอยู่ไฮ่นาพุ้นน่ะเนาะ ลาแล้ว สบายดีป้าลุง ดีใจแล้ว ฝนตกเนาะ มันชุ่มเย็นว่ามันก็ดีใจแหละคนเฮา